우리가 오늘 에스더 7장을 읽었는데요. 우리가 살아가면서 자주 잊어버리는 내용이 하나 있는데 그건 우리가 심은 씨앗이 반드시 열매를 맺는다는 사실입니다. 사실 자라고 풍성해지고 번성하고 열매를 맺는 모든 건 씨앗의 본성입니다. 당연히 그것은 당연한 순리이고, 그리고 더 정확하게는 그건 씨앗의 목적이기도 합니다. 모든 씨앗은 열매를 맺기 위해서 심기워지는 겁니다. 우리가 심는 모든 씨앗은 반드시 그 열매를 맺는다. 우리는 그걸 기억해야 합니다. 중요한 건 우리 모두 씨앗을 가지고 있다는 것입니다. 그러니까 결국 우리의 삶에도 어떤 식으로든지 우리가 심은 씨앗에 합당한 열매가 맺어지게 될 겁니다. 물론 그 열매를 일찍 볼 수도 있고 늦게 볼 수도 있겠지만 분명한 사실은 열매를 반드시 본다는 겁니다. 그게 이제 오늘 우리가 읽은 그 에스더의 내용이기도 합니다. 오늘 본문에 하만이 나옵니다. 하만은 갑자기 일이 꼬였다고 생각했을 겁니다. 이 지난 그 6장 내용까지를 딱 보면 갑자기 꼬였다. 5년 동안 잘 준비해오던 내용이 갑자기 꼬였다 생각을 했을 겁니다. 근데 갑자기가 아니라 자기가 오랫동안 뿌려온 씨앗의 열매를 오늘 본 것뿐입니다. 그러니까 지난 본문이 어떻게 끝났죠? 하만은 자기 영광을 자기가 받고 싶었는데 자기 이야기인 줄 알고 왕관을 씌우고 왕의 옷을 입히고 왕의 말을 태워서 왕께 충성하는 사람은 이렇게 영광을 얻을 것이다 말하고 돌아다니게 해주십시오. 근데 그게 자기가 아니라 자기가 죽이려고 계획 세웠던 모르드게였다는 걸 알게 됐죠. 모르드게가 영광을 받았습니다. 그래서 한 방 맞은 것 같아서 정신을 못 차리고 있을 때 집에 갔더니 자기 아내와 지인들, 그 현인들이 뭐라고 얘기합니까? 그 뒤에 있는, 모르드게 뒤에 있는, 그가 유대인이라면 그 뒤에 있는 여호와 하나님의 애를 너가 이길 수가 없을 거다라고 이야기해서 이제 완전히 다리에 힘이 쭉 풀린 상태였는데 그때 왕궁에서 사람이 와가지고 왕후의 잔치에 두 번째 초청을 받아서 빨리 가야 되니까 빨리 갑시다 데리고 갑니다. 그렇게 이제 두 번째 왕의 잔치에 초대가 돼서 같이 있을 때 왕이 술을 마셨는데 그때 기분이 좋아지고 분위기가 무르익어 갈 때 에스더에게 왕이 이렇게 다시 한번 물었습니다. 내가 너에게 뭐 하기를 원하냐? 뭐 해주기를 원하냐? 사실 왕은 이번에 갑자기 기분이 좋아서 물어본 건 아니고 에스더가 처음에 왕을 찾아갔을 때부터 생각을 하고 궁금했습니다. 에스더의 요구가. 그때 에스더가 이렇게 대답하죠. 3절에 왕후 에스더가 대답하여 이르되 왕이여, 내가 만일 왕의 목전에서 은혜를 입었으며 왕이 좋게 여기시면 내 소청대로 내 생명을 내게 주시고 내 요구대로 내 민족을 내게 주소서. 나와 내 민족이 팔려서 죽임과 도륙과 진멸함을 당하게 되었나이다. 이렇게 이제 이야기합니다. 나도 그렇고 우리 민족도 다 죽게 생겼으니 살려주십시오. 이게 내 소원입니다. 에스더가 이 말할 때 너무 떨렸을 겁니다. 너무 떨렸을 겁니다. 이 말 때문에 자기가 이제 유대인인 거를 커밍아웃 하는 거니까 자기도 죽을 수도 있겠다 분명히 생각을 했을 겁니다. 그래서 그 전에 죽으면 죽으리이다 하고 했던 이야기가 이제 이 이야기였죠. 에스더의 말을 들을 때 왕과 하만 둘 다 깜짝 놀랐습니다. 에스더가 유대인이라는 거를 전혀 모르고 있었던 게 분명하기 때문이죠. 근데 에스더가 나는 유대인입니다. 근데 생각해 보니까 유대인을 멸절해도 된다는 조서를 하만이 얼마 전에 갖고 왔고 왕이 자기 도장을 찍어서 전국에 배포한 게 생각이 난 겁니다. 그래서 왕이 그 말을 들을 때 누가 이런 일을 꾸민 거냐 이제 물었고 에스더는 바로 이 대적 하만입니다. 5절에 아하수에로 왕이 왕후 에스더에게 말하여 이르되 감히 이런 일을 심중에 품은 자가 누구며 그가 어디 있느냐 하니 에스더가 이르되 대적과 원수는 이 악한 하만입니다 하니 하만이 왕과 왕후 앞에서 두려워했다. 왕은 분노하면서 원래 성격대로는 그 자리에서 하만을 찢어 죽였겠지만 좀 더 생각을 정리하기 위해서 일단은 자리를 떴습니다. 왜냐하면 하만은 그동안 자기에게 너무 신실한 신하였거든요. 자기가 믿었던 사람이에요. 근데 이런 사람에 대해서 이런 말을 지금 처음 들은 거니까 생각할 시간이 필요하죠. 일단은 자리를 떴습니다. 7절에 왕이 노하여 일어서서 잔치 자리를 떠나 왕궁 후원으로 들어가니라 하만이 일어나서 왕후 에스더에게 생명을 구하니 그러니까 왕이 떠나니까 하만은 어떻게든지 자기가 이제 살아야 되겠다. 그래서 왕후 에스더한테 엎드려가지고 생명을 구하니 이는 왕이 자기에게 벌을 내리기로 결심했다고 생각했기 때문입니다. 하만이. 네.
근데 사실 왕은 아마도 하만을 위해서 자리를 떴을 겁니다. 다시 한번 생각을 해보고 자초지종을 나가서 내 감정을 누그러뜨린 다음에 들어와서 물어봐야지 생각했을 가능성이 상당히 높습니다. 근데 왕이 나갔을 때, 왕이 나가자마자 눈치가 빠른 하만은 왕이 자기에게 벌을 주려고 하는 것 같아. 본문에 나와 있는 내용인데 그렇게 생각을 해서 일단 살고 봐야 되니까 에스더 앞에 엎드려가지고 제발 살려주십시오라고 간청했는데, 에스더는 의자에 앉아 있고 이때 이제 하만은 그 앞에 엎드린 겁니다. 근데 이게 우리가 생각하는 그런 그림은 아닙니다. 여기 에스더가 좋은 저런 의자에, 저건 아니죠. 좋은 의자에 앉아 있고, 그리고 하만이 그 앞에 엎드렸다고 생각을 할 수 있는데 그런 그림은 아니고, 이 시대 의자가 어떻게 생겼는지를 우리가 알면 도움이 되는데 8절에 걸상이라고 나오거든요. 걸상. 근데 이 걸상이라고 말하는 이 의자는 이런 의자가 아니고 침대처럼 생긴 의자입니다. 그래서 거의 누워서 밥을 먹었습니다. 이 사람들이 거의 누워서 식사하는 그림을 보신 분이 계실 수도 있어요. 막 옛날 사진 이런 거, 옛날 그림 보면. 근데 에스더가 그렇게 침대 같은 의자에 반쯤 누워 있고 하만이 그 침대 같은 데 올라가서 엎드린 거거든요. 에스더의 치마를 잡고 애원을 한 겁니다. 그러니까 누가 보면 이게 그림이 이상해 보일 수 있는 그림입니다. 그냥 의자에 사람이 엎드린 게 아니라 같은 침대에 올라가서 거기서 엎드려 있는 그런 그림입니다. 그때 왕이 간신히 화를 누르고 이 일의 자초지종을 제대로 들어보려고 다시 들어왔습니다. 아무리 하만이 그래도 어떤 이유가 있으니까 유대인을 멸절하자고 한 거 아닐까? 하만한테 일단 듣고 생각을 해보자 라고 이제 마음을 먹고 들어왔을 가능성이 상당히 높은데, 그래서 하만의 말을 들어보려고 다시 들어왔는데 그때 어떤 그림이죠? 하만이 침대 같은 의자에 엎드려서 에스더 치마를 잡고 저러고 있으니까 이렇게 얘기한 거예요. 네가 왕궁에서, 그것도 내 앞에서 왕후를 강간까지 하려고 하냐? 8절을 보면 왕이 후원으로부터 잔치 자리에 돌아오니 하만이 에스더가 앉은 걸상 위에 엎드렸거늘 왕이 이르되 저가 궁중 앞에서 내 왕후를 강간까지 하고자 하는가 하니, 이 말이 왕의 입에서 나오매 무리가 하만의 얼굴을 싸더라. 이게 이제 그런 내용입니다. 이해되시죠? 이제 굳이 하만의 말을 들어볼 것도 없이 하만은 사형수가 된 거죠. 네. 그래서 신하들이 막 달려가가지고 하만을 체포하면서 얼굴을 가립니다. 뭐 이슬람 이런 데 보면 이렇게 이번에도 마두로 체포할 때도 그랬나요? 얼굴이 이렇게 막 헝겊으로 감싸잖아요. 이렇게 감싸가지고 이렇게 하는데 이렇게 막 가렸어요. 그때 내시 중에 하나인 하르보나라는 사람이 왕이요. 실은 얼마 전에 하만이 왕을 위해 일한 충신 모르드게를 죽이겠다면서 50규빗, 1규빗이 45cm입니다. 그러니까 50규빗은 22m, 엄청 높은 거죠. 50규빗 짜리 나무를 준비해 놨는데 그게 마침 오늘 하만의 집에 섰습니다. 저놈을 하만을 거기에 매달아 처형하시는 게 어떻겠습니까? 라고 제안을 해서 그 자리에서 끌고 가서 죽이는 게 오늘 본문입니다. 9절. 왕을 모신 내시 중에 하나 하르보나가 왕에게 아뢰되 왕을 위하여 충성된 말로 고발한 모르드게를 달고자 하여 하만이 높이가 50규빗 되는 나무를 준비하였는데 이제 그 나무가 하만의 집에 섰나이다. 왕이 이르되 하만을 그 나무에 달라 하매 모르드게를 달려고 한 나무에 하만을 다니 왕의 노가 그치니라. 오늘 말씀의 가장 중요한 핵심은 10절입니다. 모르드게를 달려고 하만이 만든 그 나무에 하만이 달렸다. 이거죠. 이게 충격적이게도 오늘 본문이 이렇게 끝납니다. 자, 우리가 조금만 생각을 하고 이제 말씀을 마치겠는데, 갑자기 하르보나가 왜 저런 말을 했을까? 평소에 하만에 대해서 질투했을 수도 있고, 아니면 진짜 왕을 위해서 이런 말을 한 것인지일 수도 있습니다. 우리는 그 이유를 알 수 없습니다. 아니, 그 전에. 그러니까 하르보나의 중심을 우리가 알 수 없어요. 그 얼마나 선한 뜻으로 한 말인지 몰라요. 그 전에 하만이 에스더에게 용서를 구한 건데 아하수에로는 왜 말도 안 들어보고 그 자리에서 하만을 죽인 건가? 이거 아하수에로가 오해를 한 건 아닌가? 그러고 보면 우리는 일어난 일들을 보면서 이해가 잘 안 되는 것들이 사실 되게 많습니다. 그러니까 하나님의 행하심은 우리의 이해를 충족시켜주지 않는다는 걸 우리가 알아야 됩니다. 이 문장, 하나님의 행하심은, 하나님의 이루심은 우리의 이해를 충족시켜주지 않는다. 우리가 매일 가지는 의문은 하나님은 왜입니다. 왜 가만히 계십니까? 내가 어떻게 살았는지 뻔히 알면서 나한테 왜 이렇게 하십니까? 왜 이런 일이 계속 일어나게 둡니까?
혹은 세상 부조리를 왜 그냥 두십니까? 그래서 많은 사람들이 우리 기독교 신앙을 전하면 그들이 하는 말이 뭐죠? 하나님이 살아있다면 어린아이들이 왜 그냥 태어날 때 죽어야 됩니까? 왜 전쟁 때문에 죽어야 됩니까? 이런 말들. 왜 죄 없이 사람이 죽도록 신이 그냥 놔둡니까? 이런 말들 많이 들어보셨죠? 이게 우리도 가끔 가지는 질문들, 의문들이에요. 하나님은 왜 그냥 가만히 있습니까? 내가 이렇게 하나님께 간절히 기도하는데 왜 응답하지 않습니까? 이런 거. 하나님의 행하심 앞에서 우리가 생각하는 우리의 정의와 우리의 상식과 우리 옳음이라는 잣대를 막 내세웁니다. 하나님께. 이게 뭡니까? 대표적인 게 라합의 거짓말입니다. 라합이 거짓말을 해서 자기는 살았는지 몰라도 자기 민족은 망했다. 이게 옳은 거냐? 이렇게 가는 거죠. 오늘 본문이 그래요. 하만이 심판받는 거 좋다. 근데 오해가 아니라 정정당당하게 재판받고 처벌받아야 되는 거 아니냐? 근데 왜 오해를 통해서 재판도 못 받고 그냥 이렇게 되는 게 옳은 거냐? 이런 거죠. 근데 오해라고 치면 사실 왕이 오해한 건 오늘 그 한순간 한 그림이 아니고 지난 5년 내내 오해해왔던 거 아니에요? 하만이 의롭고 정당하고 좋은 신하라고 생각해왔잖아요. 아하수에로는. 그게부터가 오해였죠. 오늘 본문의 오해가 아니라 지난 세월 전부가 오해였고 어쩌면 오늘 본문에서도 아하수에로는 오해가 아니면 어떤 것도 바로잡을 수 없는 실력이었기 때문에 오해를 통해서 하나님의 뜻을 이루어 가셨다 이렇게 보는 게 맞습니다. 그래서 하나님은 아하수에로의 오해를 통해서 그런 성향을 통해서 오늘 본문을 완성하고 계시는 거죠. 여러분 근데 하나님은 늘 그렇습니다. 늘 어떠냐면 우리가 완전하지 않기 때문에 완전하지 않은 우리의 인생 속에 완전하신 하나님의 뜻을 이루시는 방식이 바로 그렇습니다. 뭐냐면 모든 것을 합력하여 선을 이루시는 방식이에요. 우리는 그게 이해가 안 돼요. 우리는 늘 이게 뭡니까 따져요. 왜냐면 내가 생각하는 건 다르거든요. 이게 옳은데 왜 이렇게 일을 하냐는 거죠. 하나님이. 우리 그게 이해가 안 되는데 여러분 우리가 완전하지 않아서 우리가 생각할 때의 완전한 방식이라는 건 사실 있을 수가 없어요. 하나님은 다만 예를 들면 뭐 우리라 그러면 우리가 성격이 어떻고 좀 우리라 그러니까 좀 그렇죠. 저라 그러면 좀 모자르고 뭔가 부족하고 근데 이 모든 연약함을 가지고도 하나님의 완성된 일을 행하신다는 거예요. 네. 그 모든 게 뭐죠? 아하수에로라 그러면 아하수에로 왕의 성격, 급한 성격. 그러니까 자다가 잠이 안 온다고 신하들 깨워가지고 옛날에 있었던 궁중일기 읽어봐. 뭐 이렇게 하는 거예요. 그 다음에 처음 나왔던 장면은 자기 부인이 막 예쁜 걸 보여주고 싶은데 그 싫다 그러니까 바로 폐위해버리고 막 이런 성격들 있잖아요. 네. 막 오해하고 좀 급한 성격의 성향 이런 사람이 권력까지 가지고 있어요. 그러면 세상이 볼 땐 최악입니다. 간음이 안 되니까. 간음이 안 되면 대안을 세울 수가 없습니다. 근데 하나님은 그 이상한 요소들 하나하나까지 다 합력하게 해서 하나님이 놀라운 역사를 이루어 내셨다. 이게 오늘 본문입니다. 이게 오늘 본문이에요. 놀라운 거죠. 이게 우리가 깨지는 게 여기에요. 우리는 아하수에로가 변화돼서 좋은 사람이 돼서 하나님 나라를 이루어 주십시오라고 우리는 하나님께 요청하는데 하나님 그렇게 행하시지 않아요. 하나님의 방식으로 하나님의 일들을 이루세요. 네. 세상에선 오히려 비난받을 일이고 나쁜 조건들일지 모르지만 아하수에로 성격이 하나님은 그것들마저도 가장 선한 도구로 이용하시더라. 하나님 나라의 일 완성하시더라. 오늘 본문은 그래서 에스더 이야기도 아니고 하만 이야기도 아닙니다. 하나님 이야기입니다. 하나님 이야기. 하나님이 누구신지를 가장 잘 보여주는 겁니다. 우리가 생각하는 옳음, 우리의 정의가 실현되는 것이 하나님 나라가 아니라는 걸 우리가 알아야 됩니다. 하나님 이게 뭡니까? 하나님 나라 이게 뭡니까? 하나님이 완전하십니다. 우리의 기대와 우리의 옳음이 완전하지 않습니다. 많은 사람들은 그런데 그 함정에 빠져 있어요. 많은 기독교인들이. 너나 할 거 없이 다 모두가 이건 아니지 않습니까? 라고 말하는 게 너무 익숙해요. 이건 아니지 않습니까? 이게 뭡니까? 이게 뭡니까? 하나님이 완전하시다고 하면서 이게 뭡니까? 근데 여러분 그 말이 어폐가 있어요. 하나님이 완전하시면 하나님 행하신 일이 완전하신 거예요. 근데 우리는 하나님이 완전하시다고 하는 이 일이 뭡니까? 이게 앞뒤가 안 맞는 거죠. 우리는 완전하지 않아요. 하나님은 완전하세요. 우리는 그래서 모든 일들 앞에서 하나님 앞에 엎드려야 할 뿐입니다. 근데 다 자기 소리를 내는 거에만 익숙해요. 거기만 집중해요.
내 소리를 내는 거, 내 오름이 완전하게 막 다 맞아떨어지고 그렇게 우리가 만족한다고 해서 그럼 그게 하나님 나라인가? 전혀 그렇지 않습니다. 우리의 오름과 하나님 나라는 아무 관련이 없습니다. 더 정확하게 말씀드리면 우리 생각, 내 생각에 옳아야, 정의로워야, 내가 생각할 때 더 깨끗해야 하나님 나라가 인 게 아닙니다. 그런 거랑 관련이 없는 겁니다. 하나님 나라는 옳을 필요가 없다는 말이 아닙니다. 하나님 나라가 어떤 건지를 알아야 된다는 말입니다. 하나님 나라는 하나님이 말씀하시고 우리는 그 앞에 철저히 엎드려서 하나님의 백성이 되는 나라일 뿐입니다. 우리는 세상을 옳게 만들려고 부르심을 받은 존재가 아닙니다. 그렇지 않습니다. 더 옳은 공동체를 만들려고 입장제일교회로 부르심을 받은 것도 아닙니다. 그게 신앙인 것도 아닙니다. 신앙은 뭡니까? 내가 아니요 오직 그리스도이십니다라고 고백하고, 그것도 진정으로 그렇게 고백하는 것, 그렇게 오늘 이해할 수 없는 모든 상황 속에서도 하나님 앞에 엎드리고 내가 아니라 하나님이 오르시죠, 하나님을 경배하고 주님의 이름이 높임을 받아주십시오, 하나님을 찬양하는 게 전부입니다. 그게 신앙입니다. 여러분, 가룟 유다를 생각해 보세요. 가룟 유다가 옳은 사람이었을까요? 그는 성경에 나온 예수님의 12제자 중에 누구보다도 옳은 말을 많이 했던 사람입니다. 가룟 유다는. 베드로와 비교해 보면 비교가 안 됩니다. 베드로는 못난 말들을 막 계속 하는데 가룟 유다는 계속 설득력 있는 말을 하고 옳은 말들을 하고 다른 사람들에게 칭찬받을 만한 말들을 합니다. 그러니까 인정받아서 거기서 회개를 보게 된 거거든요. 근데 가룟 유다가 왜 무너지죠? 하나님 나라는 그런 차원이 아니기 때문에요. 옳으냐 옳지 않냐의 차원이 아니에요. 베드로도 옳지 않았다니까요. 그럼 뭐냐? 하나님 앞에 굴복하지 않으면 다른 사람들이 아무리 옳다고 인정하고 스스로가 아무리 옳아도 하나님 백성이 아닙니다. 하나님 나라의 유일한 조건, 하나님이 왕이 되시고 나는 하나님의 백성이 되는 그것만이 가장 우리를 하나님 나라의 백성이 되게 한다는 것을 우리가 오늘 기억해야 됩니다. 그래서 에스더 5장부터 시작된 모든 일들이 다 우연처럼 보이지만 우연이 아니고 가장 정확하고 철저하게 이끄신 하나님의 이끄심이었고, 성경은 오늘 그것을 우리에게 그 시대에 가장 똑똑했던 하만도 하나님의 역사 앞에서 철저히 무능한 자가 돼서 아무 힘도 쓰지 못했다를 보여주는 게 오늘 본문입니다. 다시 오늘 본문의 한 문장으로, 오늘 본문을 한 문장으로 말하면 그 시대 가장 똑똑하고 날고 긴다고 하는 하만도 하나님의 역사 앞에서 하나님이 후 한번 부르신 것만으로도 철저히 무능한 자가 되어 아무 힘도 쓰지 못했다. 이게 오늘 본문입니다. 그거를 고린도전서 1장에서 바울은 이렇게 표현했죠. 형제들아, 너희를 부르심을 보라. 육체를 따라 지혜로운 자가 많지 않고 능한 자가 많지 않고 문벌 좋은 자가 많지 아니하도다. 그러나 하나님께서 세상에 미련한 것들을 택하사 지혜 있는 자들을 부끄럽게 하려 하시고, 세상에 약한 것들을 택하사 강한 것들을 부끄럽게 하려 하시고, 세상에 천한 것들과 멸시받는 것들과 없는 것들을 택하사 있는 것들을 패하려 하시나니 이는 아무 육체도 하나님 앞에서 자랑하지 못하게 하려 하심이라. 이렇게 말하죠. 심지어 어떻게까지 말씀하시냐면 하나님의 약하심이 사람의 강함보다 더 강하다, 하나님의 어리석음이 사람의 지혜를 능가한다, 이렇게 말씀하세요. 네. 하나님 입장에서 보면, 아니 하만 입장에서 보면 하루아침에 갑작스럽게 이 모든 일이 일어났죠. 그렇게 잘 나가던 자기가 죽기까지 하루가 안 걸렸습니다. 하루가 안 걸렸어요. 하만이 어디서부터 잘못된 건가? 괜히 모르드게 일찍 죽이겠다고 새벽부터 왕에게 와가지고 이렇게 된 건가? 그때 오지 말 걸 그랬나? 아니면 모르드게만 죽이고 끝낼 걸, 유대민족 전체를 죽이겠다고 한 게 잘못이었나? 아니면 에스더 치마를 붙잡고 엎드린 게 문제였나? 네, 아니요. 그런 한두 개의 사건이 문제가 아닙니다. 이거는 하루아침에 무너졌지만 사실 하루아침에 무너진 게 아니라 아주 오랜 시간 유대인과 모르드게를 죽이려고 준비했던 것처럼 하만의 죽음과 망함도 오랜 시간 이루어져 온 일이에요. 왜요? 하만이 계속 자기 죽음을 위한 열매를 맺으려고 그걸 심은 거거든요. 하만이 심은 걸 오늘 받은 거예요. 어쩌다 재수없이 이런 일을 당한 게 아닙니다. 한 번 선택을 잘못해서, 세상은 그런 말을 자주 하죠. 내가 진짜 한 번의 선택을 잘못해서. 그런 건 없습니다. 이 땅에서는 그렇게 지나가다 선택 잘못해서 넘어질 수는 있죠. 근데 영원한 우리의 삶에 그런 건 없습니다. 한 번 선택을 잘못해서라는 건 있을 수가 없습니다. 하이미 법칙이라는 게 있죠. 1대 29대 300. 네, 많은 분들은 아실 거예요. 진짜 한번 큰일이 일어나기 전에 그것과 흡사한 29번의 사건이 일어나고, 그것
지옥으로 갈 수도 있는 300번의 사건이 있다. 그러니까 한 번 잘못된 선택이 사람을 무너뜨리는 게 아니다. 그는 그런 사람이었다. 이게 이제 하인리히 법칙이거든요. 근데 우리 영적으로는 더욱더 그렇습니다. 영적으로는 하만이 한 번 재수 없이 당한 게 아닙니다. 어떤 선택을 한 번 잘못한 게 아닙니다. 그는 그런 사람이었던 거예요. 그는 오늘 안 무너졌어도 내일 무너졌어요. 내일 안 무너졌어도 내년에 무너졌고. 그래서 중요한 게 뭐냐면 내가 오늘 무엇을 심고 있는지가 제일 중요한 거예요. 여러분 뺀질을 매일 심으면 어떻게 되는 줄 아세요? 뺀질이가 되는 거예요. 그는 한 번 뺀질 걸어서 뺀질이가 되는 게 아니에요. 뺀질이라 그러니까 자, 다른 말로 할게요. 그가 계속 그런 거를 계속 심어온 거예요. 그래서 그렇게 된 거예요. 한 번 내가 잘못 찍혀서 그렇지 않습니다. 여러분, 자기 지혜가 아니라 하나님의 이끄심, 하나님의 행하심, 하나님의 왕되심이 우리의 전부라는 걸 우리가 알아야 됩니다. 내가 한두 번 그렇지 않습니다. 하만은 자기 지혜를 심은 게 전부입니다. 매일 자기를 위한 자기 지혜를 심었어요. 이렇게 하면 내가 손해볼까? 이렇게 하면 내가 힘들어지진 않을까? 내가 나를 만족시키는 결정은 뭘까? 매일 평생을 그렇게 심어왔어요. 그걸로 교만과 증오와 미움과 억울함을 심었습니다. 오랫동안 그거를 심었고 마음에 계속 물을 주었고 그렇게 풍성하게 가꾸어 왔어요. 그 결과 그것들이 하만의 영혼 속에서 풍성하게 자라나기 시작했습니다. 오늘 그 열매를 보고 있는 것뿐이에요. 한 번 실수해서 선택을 잘못했다고요? 그렇지 않습니다. 여러분, 그렇게 간단한 문제가 아닙니다. 영혼의 문제가 계속 심은 거예요. 계속. 그가 만약 하나님을 두려워하면서 그 더러운 것들을 심는 것을 멈추었다면 이렇게 되진 않았을 겁니다. 우리가 머리에 새똥을 맞을 수 있습니다. 저 3번 맞아봤습니다. 새똥을 맞을 수 있는데 새가 둥지를 틀게 하는 건 다른 문제입니다. 차원이 다른 문제입니다. 우리가 가질 수 있는 많은 씨앗들이 있습니다. 우리가 심을 수도 있는 씨앗들. 하만이 심었던 교만과 증오뿐만 아니라 반대로 사랑과 용서와 온유라는 것도 우리는 심을 수 있어요. 미움과 용서 혹은 원한과 너그러움, 이렇게 대조되는 것들이 너무 많아요. 특별히 내 옳음을 주장하는 것과 하나님의 완전하심 앞에 엎드리고 굴복하는 그것들 둘 중에 하나를 선택할 수가 있어요. 중요한 건 그것들 중에서 내가 오늘 무엇을 심을 것인가 하는 것을 결정하도록 사명을 요구받았다는 걸 기억해야 됩니다. 성경은 오늘 우리가 심는 거에 따라서 장차 우리 손으로 받아들게 되는 열매가 달라진다고 말씀하세요. 그게 갈라디아서 6장입니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 자, 자기 육체를 위해 심는다는 건 헬스한다는 말이 아니에요. 이 땅에 속한 것, 자기만을 위한 것이라는 것보다 더 깊은 의미가 있습니다. 말 그대로 다 자기를 위해 결정하고 이렇게 어떤 선택지가 오면 내가 하면 나한테 유익할까 안 유익할까, 내가 좋을까 싫을까, 내가 상처를 받을까 상처 안 받을까, 나에게 어떨까, 다 자기를 위해 결정하고 자기를 위해 살아간다는 말입니다. 육체를 위해 심는다는 게, 그건 신자라는 개념과는 반대되는 개념입니다. 하나님의 백성이라는 개념과는 반대되는 개념이라고요. 신자는 누굽니까? 나는 죽고 예수로 사는 삶인데 자기 자신을 위해 살아간다면, 그러면서도 누구나 다 그렇게 하잖아요. 그럼요. 예수 없는 사람들은 다 그렇게 해요. 그러니까 넓은 길이죠. 그러나 우리는 그렇지 않잖아요. 장로님 기도하신 것처럼 좁은 길로 가는 자들 아닙니까? 예수님도 말씀하셨어요. 네. 신자는 나는 죽고 예수로 사는 삶인데 자기 자신을 위해서 살아가는 게 전부고 당연한 거라고 여기고 매일 그것을 심는다면 신자가 신자인 것을 스스로 거부하는 중이고, 그걸로는 당연히 썩어질 것을 거둘 수밖에 없습니다. 어쩔 수 없습니다. 여러분, 이거는 진리입니다. 반대로 성령을 위해 심는 자, 하나님이 어디로 가든지 따라가는 자, 요한계시록의 표현인데 그 따름과 순종과 충성을 심으면 성령으로부터 영생을 거둔다고 말씀하죠. 여러분, 이건 너무 당연한 겁니다. 왜요? 그거 하나님의 백성이니까. 너무 당연한 거죠. 바울은 그거를 두고 고린도전서 9장에서 자기를 쳐서 복종시킨다고 말씀하세요. 자기를 쳐서 복종시킨다. 자기를 쳐서 복종시키는 것이 그게 뭡니까? 그게 바로 성령의 사람으로 사는 거죠.
그게 성령을 위해 심는 거라고 말씀하시는 거예요. 그 복되고 영원한 것은 이 땅에 속한 게 아닙니다. 이 땅에는 여전히 의심이 있고 불안이 있고 억울해하고 하나님을 원망할 만한 일들이 있지만 그럼에도 완전한 일을 이루실 우리 하나님을 믿는 겁니다. 그게 둘째 아이 이야기입니다. 이 아이가 이거는 성경에서 제목을 붙인 것 중에 가장 잘못 붙인 후대인 우리가 잘못 붙인 겁니다. 돌아온 탕자 이야기가 아닙니다. 둘째 아들 이야기는 이 아이는 자기가 최고의 조건을 가지면 최고의 인생이 될 줄 알았던 한 사람입니다. 네. 그래서 무리수를 둬서라도 아버지한테 살아계신데도 유산 달라고 땡겨달라고 무리수를 둬서라도 최고의 조건들을 손에 결국 쥐었죠. 젊음, 자유, 뭐 친구들, 돈, 건강 다 가졌어요. 여러분 좋은 것들을 가지면 좋은 열매를 맺을 거라고 우리는 생각을 하잖아요. 근데 그 아이는 모든 좋은 것들로 최악의 결과를 만들었습니다. 그게 사람의 실력입니다. 우리가 그렇습니다. 우리는 매일 조건을 두고 하나님께 기도합니다. 이거를 주십시오. 이거를 주십시오. 왜요? 그걸 가지면 내가 뭐 될 것 같거든요. 근데 우리에게는 그럴 실력이 없습니다. 왜 승진을 하고 좋은 학교를 가고 돈을 가지려고 합니까? 그게 더 좋은 결과를 만들어 줄 거라고 믿기 때문인데 우리에게는 그럴 실력이 없습니다. 오히려 그것 때문에 망가지는 경우를 더 많이 봤습니다. 최악의 결론을 만들어내던데요. 근데 그렇게 그 아이가 자기가 가진 최고의 조건들로 만들어낸 최악의 결론 때문에 죽게 되고 망하게 되고 좌절할 때 하나님은 그 최악의 조건들을 가지고 최고의 결과를 만들어내셨다. 그게 그 이야기입니다. 돌아온 탕자 이야기가 아닙니다. 그래서 하나님의 이야기입니다. 우리는 모든 조건들만 가지면 될 줄 알고 여전히 모든 조건들을 구하고 있지만 그것들로는 안 된다. 최고의 것들을 만들어내는 분은 오직 하나님이시다. 그게 그 이야기예요. 누가복음 15장. 어떻게 하시죠? 처음 스스로 버렸던 아들됨을 회복시켜 주시죠. 그건 단지 아들로 다시 받아줬다는 것보다 더 큰 겁니다. 처음부터 아들이었습니다. 근데 세상이 볼 때 최고로 좋은 조건들을 가지고 아들됨을 잃어버리는 데 썼습니다. 얘가 하나님은 최악의 것들을 가지고 아들됨을 회복시켜 주신 거죠. 진짜 아들이 되는 겁니다. 감격이 있고 감사가 있고 나는 아들이다. 아버지의 아들이다를 매일같이 알고 고백하는 진짜 아들. 우리가 하나님께 속하게 되는 게 가장 중요한 문제라는 거예요. 어떤 조건을 가졌는가와도 비교할 수 없이 가장 중요한 문제. 아니 최악의 조건을 가지고도 최고의 것을 만들어내신다니까요. 하나님이. 무슨 조건이 더 필요해요 우리에게. 내가 오늘 하나님께 속하게 되는 것. 그것뿐입니다. 우리가 가진 어떤 것이라고 해도 하나님께 속하게 되는 게 가장 중요한 문제입니다. 수요일 날도 말씀을 드렸지만 저는 우리 교회에 속한 다음 세대 아이들이 우리와는 비교할 수 없는 큰 부자가 되기를 정말 계속 기도합니다. 좋은 조건이기 때문이 아니에요. 그것들을 가지고 전 진심으로 일론 머스크 같은 아이들을 되기를 원해요. 단지 자기 혼자 세계 최고 부자가 되고 끝나는 게 아니라 저는 일론 머스크 높게 보거든요. 그래서 저는 높게 보는데 그래서 뭐 인류를 위해 내가 무엇을 할까? 뭐 이런 고민을 해야죠. 그러니까 매일 어떻게 해야 내가 먹고 살까? 이 고민을 하는 것에서 그 고민의 내용이 달라지고 크기가 달라지는 거죠. 정말로. 그래서 놀라운 아이들 되기를 정말 계속 기도해요. 결국에는 중요한 게 뭐냐면 어떤 좋은 조건을 가졌느냐가 아니라 내가 하나님께 속하게 되기를 간구해야 되고 그렇게 내가 하나님의 사람이 되는 게 우리의 기도 제목이어야 합니다. 근데 세상은 그게 설명이 안 돼요. 설명을 못 해요. 좋은 조건을 가져야 좋은 결론을 얻지. 이거밖에 없어요. 세상은. 이것밖에 몰라요. 그러니까 이게 설명이 안 되니까 어떻게 갑니까? 그럼 그 아이가 집을 안 나갔더라면 어떻게 됐을까? 우리가 그렇게까지 얘기하거든요. 그렇게까지. 그러면서 집 나간 게 은혜다. 이렇게도 표현하잖아요. 이거를 바울의 표현으로는 죄가 많은 곳에 은혜가 더욱 넘쳤다라고 표현하는 건데 그러면 못난 이들은 뭐라고 질문하냐면 집 나가라는 말이냐? 그럼 나도 집 나갈까? 이렇게 이제 묻습니다. 이게 왜 이해가 안 될까? 이렇게 설명을 하는데 왜 이해가 안 될까? 우리는 최고의 것들을 가지고도 최고의 것을 못 만들어낸다. 실력이 없다. 하나님은 근데 최악의 것들을 가지고도 최고의 것을 만드신다. 이게 성경이 우리에게 말하는 거거든요. 이게 왜 이해가 안 될까? 여러분 근데 기억하십시오. 우리는 최고의 조건들을 가지고도 최악의 결론을 만든다. 그게 죄성입니다.
근데 하나님은 최악의 조건을 가지고도 가장 최고 아름다운 결론을 만들어내십니다. 그게 로마서 8장에서 말하는 하나님의 선입니다. 그게 성경이고 그게 말씀이고 우리에게 대한 복음이고 오늘 본문의 내용인 겁니다. 네, 이거를 알아야 됩니다. 자, 바울이 사도가 된 가장 강력한 이유가 뭡니까? 스데반 죽인 겁니다. 스데반을 죽인 것 때문에 바울이 사도가 됐습니다. 왜요? 하나님이 이런 괴물 중에 하여튼 괴수, 죄인 중에 괴수 같은 사람도 이렇게 쓰신다를 보여주시기 위함이거든요. 바울이 평생 동안 뭐 자랑하고 다녔냐면 나는 예수 믿는 사람들 박해하고 죽였다. 나는 죄인 중에 괴수다. 그럼에도 하나님이 나를 받아주셨다. 하나님의 은혜는 놀랍다. 이게 바울이 했던 설교의 내용들이에요. 네. 그러면 예수 믿는 사람들을 우리도 잡아 죽이면 우리도 훌륭해집니까? 이 말이 안 되는 소리잖아요. 우리는 은혜가 무엇인지를 알아야 됩니다. 하나님의 은혜는 우리의 못남과 연약함과 부족함을 그냥 세상이 평가하는 대로 너 못났으니까 부끄럽고 자책하게 되고 실망하게 되고 절망하는 인생 되로 끝나지 않고 오히려 그 속에서도 자랑이 되게 하시고 감사와 감격의 이유가 되게 하십니다. 내가 그때 연약하지 않았다면 내 인생에 답이 없었을 거야가 되게 하는 거죠. 그래서 약함이 자랑이 되게 하신다고 우리는 고백하잖아요. 네. 감사와 감격의 이유가 되게 하시죠. 내가 옛날에 예수 믿는 사람들 잡아 죽이고 박해했다. 근데 하나님은 그런 나를 들어 사용하시고 나를 자녀 삼으셨다. 이게 자랑이 되는 거예요. 그래서 바울이 우리에게 강조하는 유일한 자랑거리는 뭡니까? 예수 그리스도와 그의 십자가 외에는 자랑할 게 없다는 걸 너희가 알길 원한다 라고 말하는 거예요. 그러니까 내가 조금 잘 된다면 하나님이 해주셨어요 이런 거 말고 예수 그리스도와 그의 십자가만 우리의 자랑인 걸 알게 되는 거죠. 하나님 앞에 엎드리게 하는 재료가 되게 하시는 거죠. 그래서 우리에게는 두려울 게 없는 겁니다. 우리의 못남과 부족함까지도 가장 완전한 하나님의 선을 이루게 하시는 도구가 된다면, 재료가 된다면 하나님의 뜻과 하나님의 이끄심이 우리를 오늘 가장 강력하게 이끌어 가신다면 우리가 오늘 해야 될 일은 뭡니까? 그저 하나님이 우리 왕이신 것을 매 순간 고백하고 그 하나님께 경배해야 될 뿐입니다. 그게 우리가 할 일입니다. 다른 게 아닙니다. 야, 너 더 간절히 원하면 하나님이 너한테 더 좋은 조건을 주셔. 뭐 그런 거 말고, 우리가 하나님 앞에 엎드려서 주님, 내가 옳지 않습니다. 하나님이 옳으십니다. 하나님을 믿습니다. 주님, 나에게 찬양을 받아주십시오. 주님을 경배합니다. 그게 신자요 성도입니다. 우리는 그렇게 모든 순간 은혜의 한 자락 없이는 절대로 살 수 없는 자라는 사실을 깨닫고 고백할 뿐입니다. 그렇게 하나님의 신실하심이 우리의 모든 순간, 심지어 최악의 조건을 가지고도 가장 완전한 일을 이루시는 우리 하나님을 바라보실 수 있기를 바랍니다. 세상은 우리에게 네가 뭐를 가졌냐라고 묻죠. 그래서 우리가 지치고 힘들고 이제 속상한 거거든요. 네가 뭐를 가졌냐? 난 가진 게 없는 것 같아요. 막 비교당하고 그러니까 위축되고 좀 부족해 보이고. 근데 그때 복음은 우리에게 무엇을 말합니까? 야, 살아계신 하나님을 봐라. 우리가 봤는데요. 근데 모르겠어요. 그러니까 에스더를 보여주는 거예요. 최악의 조건들 가지고 놀라운 일을 이루지. 모르겠는데요. 둘째 아들 이야기를 너 알고 있냐? 뭐 모세 이야기, 아브라함 이야기, 뭐 다 갖고 오는 거예요. 말씀을 정리하겠습니다. 하만은 하루아침에 갑자기 이렇게 된 게 아닙니다. 최소한 5, 6년, 아니 그의 평생이 심었던 열매를 오늘 받았을 뿐입니다. 오늘 우리의 모든 순간 어떤 상황 속에서도 우리 주 하나님을 믿음으로 바라보시길 바랍니다. 그리고 이제 하나님 중심의 생각과 말과 충성의 삶을 심으시기를 바랍니다. 나를 위해 결정하는 거 이제 줄이시고 하나님을 위해 결정해 나가십시오. 하나님은 가장 선한 열매들로 가득 채우실 겁니다. 그래서 아까 그 찬양의 가사가 너무 귀해요. 나의 한숨을 바꾸셨네라는 찬양인데 고달픈 나의 삶에 은혜도 무뎌지고 곧 사라질 것에 내 마음을 두는 게 전부였다. 헛되고 헛된 것들을 바라볼 뿐이었다. 그 은혜를 놓치고 살았다. 주어진 삶을 묵묵히 살아가고 그러나 이제 나를 붙드신 주 예수를 본다. 사망 가운데 놓여진 나의 삶을 날 건지신 그 이름 예수를 본다. 나의 한숨을 주님이 바꾸셨다. 주를 향한 노래로 소망의 노래로 찬양하면서 내 눈물을 거두신 주 예수 이름 안에 살길 원합니다 라고 우리가 아까 고백했죠. 사랑하는 성도 여러분, 우리가 우리 호흡을 아주 짧고 짧은 우리 호흡을 다 마치고 하나님 앞에 서면 하나님이 우리에게
오셔서 우리를 안아주실 겁니다. 우리가 받아들게 될 최고의 열매가 무엇인지 그때 우리가 알게 될 겁니다. 그때가 되면 우리가 오늘 이 세상에 살면서 도무지 이해가 안 되고, 이해하려고 해도 이해가 안 되고, 원망만 되고 속상하고 답답했던 것들, 그 모든 것들이 우리 눈에 비닐이 벗겨지는 것처럼 다 선명하게 드러나게 될 겁니다. 하만이 우리 민족을 왜 죽이려고 그랬는지, 모르드게를 왜 죽이려고 그랬는지, 그 사람은 나한테 왜 그때 그 말을 했는지, 왜 그렇게 했는지, 나한테, 우리 아이에게, 우리 가정에 왜 이런 일이 일어났는지 우리는 모르지만, 안다 그러면 거짓말이죠. 우리는 모르지만, 그러나 그게 아무 상관이 없게 되는 날이 곧 오게 될 겁니다. 하나님의 은혜는 그것과 비교할 수 없이 모든 것을 덮고 우리를 가장 풍성하게 할 것이기 때문입니다. 그리고 그 시작이 오늘 우리의 삶입니다. 오늘 우리가 믿음으로 하나님 나라를 소망하기 시작하는 거, 하나님 중심을 오늘 심는 거, 나를 위해 심지 마시고 성령으로 심으십시오. 성령으로 심는다는 건 하나님 이끌어 가시는 대로 주시는 마음을 따라 행한다는 말입니다. 우리의 상식과 우리 오름이 아니라 하나님이 주시는 마음을 따라서 나의 오늘을 세워가실 수 있기를 바랍니다. 그렇게 놀라운 열매를 맺는 우리가 되시기를 주님 이름으로 축복합니다. 찬양합시다. 고달픈 나의 삶에 은혜도 무뎌지고, 고달픈 삶에 은혜도 무뎌지고, 곧 사라질 곳에 내 마음 두네. 헛되고 헛된 것들을 바라보며, 헛된 것들을 바라보며 그 은혜를 놓치며 살았네. 그 은혜를 놓치며 살았네. 그러나 주어진 삶을 묵묵히 살아가며, 주어진 삶을 묵묵히 살아가며 날 붙드신 예수를 보내, 붙드신 주 예수를 보내. 사망 가운데 놓여진 나의 삶을 날 건지신 그 이름 예수. 나의 한숨을 바꾸셨네. 나의 한숨을 주를 향한 노래로, 소망의 노래로 나의 눈물을 거두신 주 예수 이름 안에 살게 소서. 나의 한숨을 바꾸셨네. 나의 한숨을 바꾸셨네. 주를 향한 노래로, 소망의 노래로 나의 눈물을 거두신 주 예수 이름 안에 살게 하소서. 우리 같이 눈 감고 잠시 기도하기를 원합니다. 여러분, 오늘 본문은 에스더 이야기도 아니고 하만 이야기는 더욱더 아닙니다. 하나님 이야기입니다. 하나님이 누구신지, 우리 삶을 어떻게 이끄실 것인지를 영화처럼 보여주는 장면입니다. 우리 지혜가 아니라, 대단한, 우리가 요구했던 대단한 조건이 아니라 오직 하나님의 은혜가, 하나님의 완전하심이 우리를 완성하실 겁니다. 세상이 말하는 조건을 조금 가지지 못했어도, 좀 부족해도 연약해도 이걸로 뭐가 되겠나 싶은 그때에도 하나님이 우리 삶을 놀랍게 붙드실 겁니다. 다만 오늘 성령으로 심으십시오. 내가 나를 위해 심었던 모든 것들을 이제 줄이고 중단하고 거기에 물을 주지 말고 성령으로 심으십시오. 그렇게 하나님이 우리 삶에 이루실 놀라운 열매를 기대하십시오. 왜 이런 일이 일어납니까? 전능하다면서 왜 이 일을 그냥 둡니까? 가 전부였던 우리이지만 이제 우리가 생각하지 못한 방식으로, 우리에게 갇히지 않으시는 창조적인 방식으로 우리 삶을 바꾸실 겁니다. 내가 아니요 오직 하나님이십니다. 내가 아니요 오직 그리스도이십니다. 그 고백을 하십시오. 조용히 묵상하며 우리 인생을 두고 하나님 앞에 기도로 나아가겠습니다. 기도하겠습니다. 내가 그동안 생각해왔던 모든 최고의 조건들 살려고
하나님이 우리 삶을 완성하실 믿고 그 복음 아래에서 기대하며 주 앞에 나아가서 도와주시옵소서. 하나님이 인도하시고 세우시고 붙드시는 인생 되게 하여 주시고 우리 자녀들이 그렇게 세워지게 하여 주시고 하나님을 그렇게 바로하고 온전한 지성과 온전한 신앙으로 세워주시고 인도하여 주시고 주님을 바라보고 주님을 두려워하고 주 앞에 온전히 엎드리는 우리 모두가 될 수 있도록 인도하여 주시옵소서. 여전히 연약하고 넌센스 앞에서 고통당하고 있는 많은 사람을 붙들어 주시고 위로하여 주시고 그들의 인생 속에 놀라운 은혜가 임하는 거룩한 역사를 말씀하여 주시옵소서. 하나님, 우리 생각이 전부인 줄 알았습니다. 우리의 기대대로, 우리의 정의와 우리 오름대로 하나님께 조건을 요구하고 내세우는 게 전부였는지도 모릅니다. 이제 하나님 앞에 엎드리기를 원합니다. 내가 아니요 그리스도입니다. 정직히 고백하기를 원합니다. 더 이상 내 삶을 내가 이끌어가도록 그냥 두지 마시고 성령으로 우리 삶을 이끌어가 주시고 붙들어 주시고 그렇게 하나님의 사람이 되게 하여 주시옵소서. 절망뿐인 우리의 조건들 속에서도 내 모든 것을 합력하여 가장 완전한 선을 이루어 주겠다 라고 복음으로 말씀하시는 하나님 앞에 나아가 엎드리고 오히려 하나님으로 인해 기대하고 하나님이 나의 아버지이신 것으로 인하여 감사하며 감격하는 우리 모두의 삶이 되게 하여 주시옵소서. 이젠 의심과 불안이 아니라 감사와 감격이 우리 삶을 꽉 채우게 하시고 그렇게 우리 인생 이제 오늘부터 시작된 새로운 3월 아니 오늘부터 시작되는 새로운 우리의 전 인생 속에 하나님의 놀라운 은혜를 맛보며 주님과 동행하는 우리 모두가 되게 하여 주시옵소서. 우리 주인 되신 살아계신 우리 주의 주님의 이름으로 기도합니다. 아멘. 이제는 우리 구주 예수 그리스도의 은혜와 하나님 아버지의 다함없는 사랑과 성령의 교통인도 역사 위로 함께 하심의 은사가 이 시간 주를 바라보며 예수 안에 허락된 그 길을 믿음으로 담대히 묵묵히 걷기를 소원한 사랑하는 모든 성도들 머리머리 위에와 그들의 자녀들 그리고 그들의 생업, 그들의 직장, 사랑하는 이 교회 위에 이제로부터 영원까지 함께 계실지어다. 아멘.